กุศลกรรม หรืออกุศลกรรม ทุกการกระทำ เป๋นกรรมชั่วกรรมดี คนเราเกิดมา เป๋นไปต๋ามกรรมเช่นนี้ ทำชั่วทำดี ล้วนแต่มีผลกรรม ใช้อำนาจใจ สติครองไว้ อย่าผิดพลาดเผลอไป พระองค์เข้าใจ ชี้ในสิ่งกระทำ จรวดบรรทุก ใส่มาแล้วนาเวรกรรม คิดจะกระทำ ย้ำให้พึงสังวร คนและสัตว์ทั้งหลาย ที่เป๋นไปต่างๆ นานา ชีวิตแตกต่างนักหนา กรรมชักพา พบเย็นพบร้อน คนไม่เข้าใจกัน มัวกระทำเรื่องบาปหลายตอน เกิดใหม่พบหน้าแน่นอน นรกร้อนน่าสะพรึงกลัว กรรม อำนาจกรรม กุศลกรรม หรืออกุศลกรรม ไม่ควรกระทำ กรรมที่ผิดติดตัว ทำบาปโหดร้าย มันไม่ใช่เรื่องยิ้มหัว ผลลัพธ์น่ากลัว น่ากลัวอำนาจกรรม กรรม อำนาจกรรม กุศลกรรม หรืออกุศลกรรม ไม่ควรกระทำ กรรมที่ผิดติดตัว ทำบาปโหดร้าย มันไม่ใช่เรื่องยิ้มหัว ผลลัพธ์น่ากลัว น่ากลัวอำนาจกรรม ทุกข์นั้นมีสามกอง ขอเชิญพี่น้อง มาฟังเรื่องความทุกข์ โลกแสนวุ่นวาย มากมายปัญหามันรุก คนมีแต่ทุกข์ทวีทุกวี่ทุกวัน ทุกข์ทางกายและใจ ข้อหนึ่งฟังไว้ เอาไปปรุงปรับแบ่งปัน คำสอนมีมา ทุกขเวทนาดื้อรั้น ทุกข์หยาบเหนือชั้น คือทุกขเวทนา ข้อสองความทุกข์ เรียกทุกขลักษณะ ทุกข์จริงๆ นะ หรือทุกขังนั้นแหละนา สภาพไม่คงที่ เปลี่ยนไปตลอดเวลา คิดไปคิดมา กายารอท่าแต่ทุกข์ ทุกข์ข้อ ข้อสามต่อไป เรียกว่าทุกข์ในอริยสัจเป็นทุกข์ รูปนามกายใจ๋ ทุกข์ในขันธ์ห้ายิ่งทุกข์ หนึ่งทุกข์ สองทุกข์ สามทุกข์ โอ้ ทุกข์สามกอง ข้อสองความทุกข์ เรียกทุกขลักษณะ ทุกข์จริงๆ นะ หรือทุกขังนั้นแลนา สภาพไม่คงที่ เปลี่ยนไปตลอดเวลา คิดไปคิดมา กายารอท่าแต่ทุกข์ ทุกข์ข้อสามต่อไป เรียกว่าทุกข์ใน พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมรับอรุณภาคเจ๊า ตางวิทยุออนไลน์ ปริญญาเอกวัดลาด วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน วิทยุออนไลน์วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ ซึ่งช่วงนี้ตางวิทยุยังบ่ปกติเตื้อ ก็เป๋นตางเฟซบุ๊กออนไลน์ วิทยุออนไลน์ของวัดฝายหิน FM 104.50 เช่นเดียวกั๋น รายก๋านนี้นำเสนอหื้อญาติโยมผู้ฟังกั๋นเป๋นประจ๋ำ ตางวิทยุแห่งนี้ ต่อวันจันทร์เจ๊า วันศุกร์เจ๊า เป๋นรายก๋านธรรมะตี้ญาติโยมสาธุชนสามารถติดต๋ามฟังได้ทุกๆ วัน เมื่อค่ำยามแลงก็ทุ่ม 20 เถิง 2 ทุ่มนะ แต่วันอังคารทุ่ม 20 เถิง 4 ทุ่ม รายก๋านธรรมะเป๋นสัจธรรมความจริงตี้น้อมนำมาอู้มาจ๋าหื้อญาติโยมได้ฟัง ว่าเป๋นปกติว่าต๋อนเจ๊าเฮาปะกั๋นช่วงเกิ่งชั่วโมงแรกก็จะได้มีก๋านไหว้พระสวดมนต์ สังวาสสวดธิยายพุทธเจ้าเปิดโลก ตลอดจ๋นพุทธมนต์ตี้เป๋นมงคล ก่อนตี้จะไปปฏิบัติภาระธุระหน้าตี้ใก้ไก๋ ขึ้นเหนือล่องใต้ ติดต่อภาระธุระ โดยก๋ายกรรมกับบุคคล โดยวจีกรรมกับบุคคล แล้วก็โดยมโนกรรม โดยบุคคล เนื่องด้วยคนจ๋ำนวนนักจ๋ำนวนหลาย เบื้องแรกนี้ก็ปากั๋นไหว้พระ แล้วก็สวดมนต์ต๋ามลำดับว่า กราบ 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 อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ พุทโธเมนาโถ พระพุทธเจ้าเป๋นตี้เปิ้งของหมู่เฮา สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบ ธัมโมเมนาโถ พระธรรมเจ้าเป๋นตี้เปิ้งของหมู่เฮา สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบ สังโฆเมนาโถ พระสังฆเจ้าเป๋นตี้เปิ้งของหมู่เฮา มาตาปิตโรวันทามิ กราบ พ่อแม่ผู้มีพระคุณอันสูงสุด ข้าพเจ้ากราบไหว้ด้วยความเคารพ คุณูปการโรเมนาโถ ครูบาอาจ๋ารย์เป๋นตี้เปิ้งของหมู่เฮา ไหว้พระพุทธ ไหว้พระธรรม ไหว้พระสงฆ์ ไหว้ป้อ ไหว้แม่ ไหว้ครูบาอาจ๋ารย์ สำเร็จสัมฤทธิ์ดังเจโตปณิธาน ต่อไปก็สมาทานแก้วสามโกฏาก ว่า นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเตสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง อัจจะโย โน ภันเต อัจจะคะมา ยะถา พะเล ยะถา มูละเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมา สังฆะ กัมมะฐานะ สังฆะกัมมะฐานัง กัมมะสังฆะเตสุ ติรัตตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวา ยะทิวา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทัง มะกะละวัง วา อะกาสิมหา ทิสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติรัตนัตตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหันตุ ขะมันตุ อะสัพพัง โทสัง อะยะติง สังวะริสสามะ นะ ปุเนวัง กะริสสามะ สุ สัญจิจะ โทสัง อะสัญจิจะ โทสัง สัพพัง โทสัง ขะมันตุ โน นะ สัมมาทานแก้วสามโกฏาก พระพุทธเจ้า คุณ 56 ธรรมเจ้า คุณ 38 พระสังฆเจ้า 14 อันคลี่เจยบานปกปักฮักษา โดยประมาทะประมาท โดยอิริยาบถตังหลาย หื้อสุขสบายกั๋นเตี้ยงเต๊า ต่อไปก็สวดพุทธบท อาราธนาพุทธคุณธรรมคุณ พุทธเจ้าเกิดโลกว่า พุทธังอาราธนังกะโรมิ ธัมมังอาราธนังกะโรมิ สังฆังอาราธนังกะโรมิ ปิตามาตาอาจาริยังอาราธนังกะโรมิ พุทธา พระพุทธังล้างหน้า พระธัมมังล้างตุ๊กข์ พระสังฆเจ้าเพิ่มสุข ญาตราญามี สวัสดีมีชัย พระพุทธังเกิดแล้ว พระพุทธเจ้าเกิดแล้ว พระพุทโธเกิดแล้ว พระธรรมเจ้าเกิดแล้ว พระสังฆเจ้าเกิดแล้ว อิติปิโสภะคะวา สัพพะเทวา อิสี มหาพรหมา มหาอินทรา มหาคุณา อาราธนังกะโรมิ ธัมมัสสวนะกาโล อะยัมภะทันตา ธัมมัสสวนะกาโล อะยัมภะทันตา ธัมมัสสวนะกาโล อะยัมภะทันตา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ข้าพเจ้าขอนมัสการพระพุทธเจ้า ผู้เป๋นพระอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ผู้เป๋นพระอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง ข้าพเจ้าขอความนอบน้อมจงมีแด่พระผู้มีพระภาคเจ้าพระองค์นั้น ผู้เป๋นพระอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ข้าพเจ้าขอถึงพระพุทธเจ้าว่าเป๋นตี้เปิ้ง ข้าพเจ้าขอถึงซึ่งพระธรรมว่าเป๋นตี้เปิ้ง ข้าพเจ้าขอถึงซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง ทุติยัมปิ พุทธังสรณังคัจฉามิ ทุติยัมปิ ธัมมังสรณังคัจฉามิ ทุติยัมปิ สังฆังสรณังคัจฉามิ แม้ครั้งตี้สอง ข้าพเจ้าขอถึงพระพุทธเจ้าว่าเป๋นตี้เปิ้ง แม้ครั้งตี้สอง ข้าพเจ้าขอถึงซึ่งพระธรรมว่าเป๋นตี้เปิ้ง แม้ครั้งตี้สอง ข้าพเจ้าขอถึงซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง ตติยัมปิ พุทธังสรณังคัจฉามิ ตติยัมปิ ธัมมังสรณังคัจฉามิ ตติยัมปิ สังฆังสรณังคัจฉามิ แม้ครั้งตี้สาม ข้าพเจ้าขอถึงซึ่งพระพุทธเจ้าว่าเป๋นตี้เปิ้ง แม้ครั้งตี้สาม ข้าพเจ้าขอถึงซึ่งพระธรรมว่าเป๋นตี้เปิ้ง แม้ครั้งตี้สาม ข้าพเจ้าขอถึงซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้หนึ่ง คือละเว้นจากก๋านฆ่าสัตว์และมนุษย์ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สอง คือละเว้นจากก๋านลักทรัพย์ถือเอาสิ่งของตี้เจ้าของบ่ได้อนุญาต กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สาม คือละเว้นจากก๋านประพฤติผิดในกาม คือความใค่ ใค่ได้ ใค่มี ใค่เป๋นเจ้าเข้าเจ้าของ คู่ผัวตั๋วเมียของท่านผู้อื่น มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สี่ คือละเว้นจากก๋านพูดปด พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ อันหาสาระประโยชน์บ่ได้ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้ห้า คือละเว้นจากก๋านดื่มเสพจำหน่ายจ่ายแจกเป๋นธุระจัดหา ยาม้า ยาบ้า ยาอี ยาไอซ์ อันเป๋นตี้ตั้งแห่งความประมาท พลั้งเผลอ พลั้งพลาด ขาดสติ ความบ่ฮู้สึกตั๋ว สิกขาบทตึงห้าข้อห้าประก๋านนี้ ข้าพเจ้าจะฮักษาไว้ บ่หื้อขาด บ่หื้อทำลาย บ่หื้อด่างพร้อย ผลแห่งก๋านปฏิบัติศีลครบถ้วนบริบูรณ์ ขอหื้อข้าพเจ้าจะได้ไปสู่สวรรค์ จะได้ไปสู่นิพพาน จะได้มีโภคสมบัติมากล้น พ้นตี้จักพรรณนา เพราะฉะนั้นจะตั้งใจ๋ฮักษาไว้หื้อใสใสบริสุทธิ์ไปใจ้ใจ้ อันนี้คือก๋านสมาทานศีลห้า ตี้เฮาเป๋นชาวพุทธ เฮาต้องว่าจ๋นชำนาญคล่องปากในก๋านดำเนินชีวิต ปาณาห้ามฆ่าสัตว์ อทินนาห้ามลักทรัพย์ กาเมห้ามประพฤติผิดในกาม คือความใค่ ใค่ได้ ใค่มี ใค่เป๋น สมบัติก็ดี ต๋นตั๋วคนนั้นคนนี้ก็ดี แล้วก็ห้ามพูดปด พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ เลาะแหละเหลวไหล ไร้สาระ บ่มีตี้ไปตี้มา เจื้อไปเรื่อยนะ ว่าไปเรื่อย นินทาไปเรื่อย เป๋นผู้ใหญ่ผู้เฒ่าก็เป๋นผู้ใหญ่ผู้เฒ่าตี้แต๊ๆ ตี้ถูก ตี้น่าเคารพนับถือ จะไปเป๋นขาวซาลาเปานะ ต่อไปก็ศีลข้อตี้ห้าก็ดื่มสำแดงจำหน่ายจ่ายแจกสุรายาม้ายาอีตังหลายเนี่ย เป๋นของบ่ดี เฮาก็ละ เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นสิ่งเสพติดตังหลาย ไก๋เต้าใดจักสบายใจ๋เต้าอั้น อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังทุกท่าน ต่อไปก็เป๋นก๋านสวดบทพระเจ้าเปิดโลกว่า ภะคะวา โลกะวินาสะนัง นามุทาติ หารัง อากาสิ นะโม พุทธายะ นะ คือทวารโมบันดาลหื้อปรากฏ พุทธกำหนดหื้อแน่วแน่ ทาอย่ามืดมิดและเมามัว ยะ อยู่บนหัว เปิดโลกะวิทู ไขยะ โมยะ หักโค หะมัสสะมิง โลกัสสะ อุอะมะ สหะจินตา มหาจินตา มนุสสะจินตา เทวะนะปุริสะจิตตัง ราชาจิตตัง พรหมโนจิตตัง อารักขาจิตตัง คุสสะจิตตัง คุโนจิตตัง พยัคโคจิตตัง พยัคฆาจิตตัง อิทธิจิตตัง สัพพะมนุสสะจิตตัง สัพพะเทวตาจิตตัง สัพพะสัตตาจิตตัง สังวรายามะ เอหิ อาคัจฉายะ อาคัจฉาหิ อิติ มะมะ เจตสาติ ชิวหายะ เม ทุวัง วาจัง ชิวหาวายันติ สะตัง สุตวา ปิยะนุนา ปิยาเยวะ ตุวัตถิ สะมัง มัง นะสิ นะหา นะโส นะโม พุทธายะ ทุมหิ ภาโวตีติ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมาโน พุทโธ อัปปะมาโน ธัมโม อัปปะมาโน สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตัง โลกัสสาติ พุทโธ ติโลกัตถิโปจะนัง ธัมโม ติโลกัตถิโปจะนัง สังโฆ ติโลกะติโภจะนัง มัตติโลมา โลมา อัปปะ อัปปะติโลมา โลมา จะมะ อิคะ วิธิ ติวิคะ อิ อิระชา คะ ทะระสา ติหัง จะโต โร ทินัง ปิ สัมระโภ ปุสสัท พุทธ โสมะนะกะริธา โท พะ สัม สัม วิเท คะ คะ พุทธ พันธุ ธัมวะ คะ วา โท โน โอมะ มะ วา อวินุ สุสา ติ สุขิ ติมา สุภา จาโร สุสีละวา สุภาคะโต ยะสะ สีมา วะเจ ธีโร เกสะโลวา อสัมภิโต มาโข วิทาสิโน มาคุ ปิยาวา เย ปิเย สวา หุง หุง ปุ อิ อา พุทธะ มะ อา อุ นะโม พุทธายะ วีระทะโย วีระโค นายัง วีระหิงสา วีระทาสา วีระทาสี วีระทาสา วีระทิ วีระทาสี วีระทาสา วีระอิทธิโย พุทธัสสะ มานี มะมะ พุทธัสสะ สวาโหม อากาสะจา ทิมิตา อินทา ทิมิตา พรหมา ทิมิตา อสุรกายะ ทิมิตา ยักขะตะ ทิมิตา สัพพะมิจฉาทิฏฐิ ทิมิตา สะสุราชา ทิมิตา กามะโภชนะกะ ทิมิตา อสุราชา จุมโภ ทิมิตา สัพพัญญุตวา ทิมิตา มหาอานันทะ ทิมิตา มหาโมคคัลลา ทิมิตา มหาสารีปุตตะ ทิมิตา ธรณีสีคุตตะ ทิมิตา นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ เสยยะถีทัง หุรู หุรู สวาหายะ นะการัง ปิตา ปาปัง วินัสสันตุ โมการัง มาตา ปาปัง วินัสสันตุ พุทธาการัง ญาติ ปาปัง วินัสสันตุ ยะการัง อัตตโน ปาปัง วินัสสันตุ ยะการัง อัตตโน ปาปัง วินัสสันตุ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ นะโมสัพพะเตวตา นะโมอริยา นะโมอาจาริยา นะโมปิตา นะโมมาตา รักขันตุ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ อองเกตุ รักขะเตวะนัง มัง รักขันตุ เตวตา นะโมเม สัพพะเตวานัง สัพพะโคหาจะ เทวตา สุริยัง จันทัง ปมุจจันติ สะสิภูมิ โมระเทวานัง พุทโธ รณัง ภวิสสติ สิโว สุโข โสโร เกตุ จะ มหาลาภัง สัพพะทุกขัง สัพพะภยัง สัพพะโรคัง วินาสสันติ สารพัดเคราะห์ สารพัดโศก สารพัดโรค สารพัดภัย สารพัดเสนียดจัญไร ไปเสียในวันนี้ ชัยยะ ชัยยะ จงมาเป๋นพระสิทธิแก่ข้าพเจ้า สวาหะ สวาหายะ วันนี้วันศุกร์ สักเค วันศุกร์ว่า สุขัง สุขะวะระปัตตัง สุขะกามัญจะโลกานัง สะสุขะปะพะเต อปะเพสะเทสะเททะเทสิตัง สุขินทัง ศิรสานะมามิ วันนี้เป๋นวันศุกร์ คาถาบทสวดประจ๋ำวันศุกร์ ตี้เฮาต้านตังหลายได้สวดกั๋นเป๋นประจ๋ำ แล้วก็คงจะเกยกั๋นอยู่แล้วว่า วันศุกร์นั้นมีคาถาอย่างใด บทสวดของวันศุกร์มีคาถาเต้าใด วันศุกร์ปางลำพึงมีก๋ำลัง 21 เฮาก็สวดอปสันเนหิ สีฟ้าหรือสีน้ำเงิน อัปปะสันเนหิ นาทัสสะ สาสะเน สาธุสัมมะเต อมนุสเสหิ จันเดหิ สะทา กิมภิ สะการิภิ ปะริสานัญจะ ทัสสานัญจะ มหิงสายะ จะคุตติยา ยันเทเสสิ มหาวีโร ปะริตตัง ตัมพะนามะเห สวดย่อว่า สวดย่อวาโท มะ สวดวาโท อะมะมะวา ผู้เกิดก๋ำลังวันศุกร์นี้สวดภาวนา บทพระพุทธเจ้าปางสมาธิ 21 จบ จงมีความสุขความสำเร็จ เจริญรุ่งเรืองในหน้าตี้ก๋านงานของต้านตังหลายไปใจ้ๆ นั่นเต๊อะนะ ต่อไปก็ทำวัตรพระเนาะ โย สันนิสิโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิจโย สัมโพธิมะกัญจิ อนันตัญญาโน โลกุตตโม ตัง ปะนะมามิ พุทธัง เยจะ พุทธา อตีตาจะ เยจะ พุทธา อนาคตา ปัจจุปันนาจะ เย พุทธา อะหัง วันตามิ สัพพะทา อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมาสารถิ สัทธา เทวะมะนุสสานัง พุทโธ ภะคะวะติ พุทธัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เม ชะยะมังคะลัง อุตตะมัง เขนะ วันเทหัง ปาทะปังสุ วะรุตตะมัง พุทเทโย คะลิโต โทโส พุทโธ คะตุตัง มะมัง กราบ อัตถังคิโก อริยปัตโถ จะนานัง โมกขปเวสายะ อุจุกะมะโก ธัมโม อะยัง สันติกโร ปะณีโต นิยานิโก ตัง ปะนะมามิ ธัมมัง เยจะ ธัมมา อตีตาจะ เยจะ ธัมมา อนาคตา ปัจจุปันนาจะ เย ธัมมา อะหัง วันทามิ สัพพทา สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ธัมมัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วรัง เอเตนะ สัจจะวะเจนะ โหตุ เม ชยมังคะลัง เอเตนะ อุตตะมังเคนะ วันเทหัง ธัมมัญจะ ทุวิทัง ธัมมะวะรัง ธัมเม โย คะลิโต โทโส ธัมโม คะตุตัง มะมัง กราบ พระธรรม สังโฆ วิสุทโธ วะระตักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง เยจะ สังฆา อตีตาจะ เยจะ สังฆา อนาคตา ปัจจุปันนาจะ เย สังฆา อะหัง วันทามิ สัพพทา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สังฆัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วรัง เอเตนะ สัจจะวะเจนะ โหตุ เม ชยมังคะลัง อุตตะมังเคนะ วันเทหัง สังฆัญจะ ทุวิทุตตะมัง สังเฆโย คะลิโต โทโส สังโฆ คะตุตัง มะมัง อิเจวะมัจจันตะนะมัสสะนะยัง นะมัสสะมาโน รัตนัตตะยัง ยัง ปุญญาภิสันทัง วิปุลัง อารัฏฐัง ตัสสานุภาเวนะ หะตันตะราโย อันนี้ธรรมวัตรพระ ตำนา เป๋นกำบ่าเก่าของคณะสงฆ์ครูบาอาจ๋ารย์เจ้าตางอำเภอป่าซางเปิ้นเขียนเอาไว้ ต่อไปก็ไหว้พระเจ้าสามก๋านว่า เยจะ พุทธา อตีตาจะ เยจะ พุทธา อนาคตา ปัจจุปันนาจะ เย พุทธา อะหัง วันทามิ สัพพทา เยจะ ธัมมา อตีตาจะ เยจะ ธัมมา อนาคตา ปัจจุปันนาจะ เย ธัมมา อะหัง วันทามิ สัพพทา เยจะ สังฆา อตีตาจะ เยจะ สังฆา อนาคตา ปัจจุปันนาจะ เย สังฆา อะหัง วันทามิ สัพพทา เยจะ ปาทา อตีตาจะ เยจะ ปาทา อนาคตา ปัจจุปันนาจะ เย ปาทา อะหัง วันทามิ สัพพทา เยจะ ธาตุ อตีตาจะ เยจะ ธาตุ อนาคตา ปัจจุปันนาจะ เย ธาตุ อะหัง วันทามิ สัพพทา เยจะ ธูปา อตีตาจะ เยจะ ธูปา อนาคตา ปัจจุปันนาจะ เย ธูปา อะหัง วันทามิ สัพพทา เยจะ โพธิง อตีตาจะ เยจะ โพธิง อนาคตา ปัจจุปันนาจะ เย โพธิง อะหัง วันทามิ สัพพทา เย รัตนปัลลังกัง อตีตาจะ เยจะ รัตนปัลลังกัง อนาคตา ปัจจุปันนาจะ เย รัตนปัลลังกัง อะหัง วันทามิ สัพพทา เยจะ บิมพา อตีตาจะ เยจะ บิมพา อนาคตา ปัจจุปันนาจะ เย บิมพา อะหัง วันทามิ สัพพทา เยจะ โมลี อตีตาจะ เยจะ โมลี อนาคตา ปัจจุปันนาจะ เย โมลี อะหัง วันทามิ สัพพทา เยจะ เกสา อตีตาจะ เยจะ เกสา อนาคตา ปัจจุปันนาจะ เย เกสา อะหัง วันทามิ สัพพทา เยจะ ทันตา อตีตาจะ เยจะ ทันตา อนาคตา ปัจจุปันนาจะ เย ทันตา อะหัง วันทามิ สัพพทา เยจะ จุฬามณี อตีตาจะ เยจะ จุฬามณี อนาคตา ปัจจุปันนาจะ เย จุฬามณี อะหัง วันทามิ สัพพทา ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวา นะ ละภันทะเถ ปะทักขิเณ ต่อไปก็พาหุงเน่อ พาหุง สหัสสะมะภินิมมิตะสาวุธันตัง ครีเมขะลัง อุทิตะโฆระสะเสนะมารัง ธานาธิธัมมวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชยมังคะลานิ มาลาติเลกะมะภิยุจฉิตะสัพพะรัตติง โฆรัมปะนาละวะกะมะกะมะทัตตะยักขัง ขันติสุทัน taṃ vidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nāḷāgiriṃ gajavaraṃ atimattabhūtaṃ dāvaggicakkamasanīva sudāruṇantaṃ mettambusekavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Ukkhittakhaggamatihatthasudāruṇantaṃ dhāvantiyojanapathaṅgulimālavantaṃ iddhībhisaṅkhatamano jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Katvāna kaṭṭhamudaraṃ iva gabbhinīyā ciñcāya duṭṭhavacanaṃ janakāyamajjhe santena somavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Saccaṃ vihāya matisaccakavādaketuṃ vādābhiropitamanaṃ atiandhabhūtaṃ paññāpadīpajalito jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nandopanandabhujagaṃ vibudhaṃ mahiddhiṃ puttena therabhujagena damāpayanto iddhūpadesavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Duggāhadiṭṭhibhujagena sudaṭṭhahatthaṃ brahmaṃ visuddhijutimiddhibakābhidhānaṃ ñāṇāgadena vidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Etāpi buddhajayamaṅgalaaṭṭhagāthā yo vācano dinadine sarate matandī hitvānanekavividhāni cupaddavāni mokkhaṃ sukhaṃ adhigameyya naro sapañño. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Te atthaladdhā sukhitā viruḷhā buddhasāsane arogā sukhitā hotha saha sabbehi ñātibhi. Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. คาถานกยูงทองหากิ๋นตอนเช้า ใผเซาะว่าหากิ๋นก็สวดได้ คาถากันไฟไหม้ว่า Atthi loke sīlaguṇo saccaṃ socayanusayā tena saccena kāhāmi saccakiriyamanuttaraṃ. Āvajjitvā dhammabalaṃ saritvā pubbake jine saccabalamavassāya saccakiriyamakāsahaṃ. Santi pakkhā apattanā santi pādā avañcanā mātā pitā ca nikkhantā jātaveda paṭikkama. Saha sacce kate mayhaṃ mahāpajjalito sikhī vajjesi soḷasa karīsāni udakaṃ patvā yathā sikhī saccena me samo natthi esā me saccapāramīti. Metteyyo uttaro rāmo paseno kosalābhibhū dīghaso na ca saṅgicco subodho dāyabrāhmaṇo nāḷāgirī palīlayo bodhisattā ime dasa anukamena sambodhiṃ pāpuṇissanti anāgate etena saccavajjena hotu te jayamaṅgalaṃ. Suvaṇṇabhūmiṃ gatvāna soṇuttarā mahiddhikā pisā evavidhamittā brahmajālaṃ adesayuṃ. Virūpakkhehi me mettaṃ mettaṃ erāpathehi me chabyāputtehi me mettaṃ mettaṃ kaṇhāgotamakehi ca apādakehi me mettaṃ mettaṃ dipādakehi me catuppadehi me mettaṃ mettaṃ bahuppadehi me mā maṃ apādako hiṃsi mā maṃ hiṃsi dipādako mā maṃ catuppado hiṃsi mā maṃ hiṃsi bahuppado. Sabbe sattā sabbe pāṇā sabbe bhūtā ca kevalā สัพเพ ภัทรานิ ปัสสันตุ มา เขจิ ปาปะมาคะมา อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณะวันตานิ สิริง สัพพานิ อหิ วิชชิกา สัตตะปะที อุณานาภี สระภู มูสิกา คัตตาเม รักขา คัตตาเม ปะริตตา ปะฏิคคัมมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปะริตตัง อันนี้ก็คือก๋านสวดมนต์ ซึ่งญาติโยมได้ยินได้ฟัง ต่อไปก็เป๋นก๋านส่งเทวดาเนาะ ทุกขัปปัตตา จะ นิทุกขา ภยัปปัตตา จะ นิภยา โสกัปปัตตา จะ นิโสกา โหนตุ สัพเพ ปิ ปาณิโน เอตาวะตา จะ อัมเหหิ สัมภะตัง ปุญญะสัมปะทัง สัพเพ เทวานุโมทันตุ สัพพะสัมปะติสิทธิยา ทานัง ทะทันตุ สัทธายะ สีลัง รักขันตุ สัพพะตา ภาวะนาภิรัตตา โหนตุ คัจฉันตุ เทวะตาคะตา สัพเพ พุทธา ปะระภัตตา ปัจเจกะ นัญจะ ยัง พะลัง อะระหันตานัญจะ เตเจนะ รักขัง ปันธามิ สัพพะโส พุทโธ มังคะละสัมภูโต สัมพุทโธ ทีปะทุตตะโม พุทธะมังคะละมากัมมา สัพพะทุกขาปะมุญจะเร ธัมโม มังคะละสัมภูโต คัมภีโร ทุตถะโส อนุง ธัมมะมังคะละมากัมมา สัพพะพยาปะมุญจะเร สังโฆ มังคะละสัมภูโต ทักขิณโย อนุตตโร สังฆะมังคะละมากัมมา สัพพะโรคาปะมุญจะเร อันนี้ก็สวดพระเจ้าทันใจ๋ ตะมะหัง ขิปปะจิตตะ พุทธัง อะภิปูชะยามิ ข้าพเจ้าปู๋จาอย่างยิ่งซึ่งพระพุทธเจ้าฉับพลันทันใจ๋พระองค์นั้น ตะมะหัง ขิปปะจิตตะ พุทธัง สิระสา นะมามิ ข้าพเจ้าจักนอบน้อมซึ่งพระพุทธเจ้าฉับพลันทันใจ๋พระองค์นั้นด้วยเศียรเกล้า ขิปปะจิตตะ พุทธานุภาเวนะ สะทา มะหายะโส ภะวันตุ เม ด้วยอานุภาพแห่งพระพุทธเจ้าฉับพลันทันใจ๋ ขอยศศักดาจงมีแก่ข้าในกาละทุกเมื่อ ขิปปะจิตตะ พุทธานุภาเวนะ สะทา มะหาลาโภ ภะวันตุ เม ด้วยอานุภาพพระพุทธเจ้าฉับพลันทันใด ขอมหาลาภจงบังเกิดแก่ข้าในกาลทุกเมื่อ ขิปปะจิตตะ พุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เม ขออานุภาพพระพุทธเจ้าฉับพลันทันใจ๋ ขอความสวัสดีมงคลจงมีแก่ข้าพเจ้าในกาละทุกเมื่อ ต่อไปก็ปู๋จาพระอรหันต์มหาลาภ พระมหากัจจายนะ พระสีวลีมหาลาภ พระมหาอุปคุตเถระว่า มหาเถรา มหาลาภา อริยา อิทธปาคตา อุตตมะ สีลสัมปันนา นรเทเวหิ ปูจิตา มหากัจจายนะเถโร มหาลาโภ จะ สีวลี อิทธิโก อุปคุตโตติ วรนาเมนะ วิสุตตา วันทามิหัง ทโย เถเร มหาลาภะปสาทิเก เต มาลาปัจจยาทิหิ ปูชาระหา สุมาณิตา มหาลาภา อุปัชชันตุ ไมหัง สักการะการิโน ขมนาขมนัง ไมหัง สังวัตตุ วโสฏฐินา วานิจัง พุทธธรรมทัง เวปุรัง อธิคัจฉตุ วันทามิหัง ทโย เถเร สิสภาติ สิรสา ทิพคารโว สัพพะกาเลนะ ธัมมถาปัฏฐนา เม สมิจฉตุ มหาเถรานุภาเวนะ สัพพะกิจจัง สมิจฉตุ สักการานุภาเวนะ มหาลาภา ภะวันตุ เมติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต ยังปุญญัง อันว่าบุญใดตี้ข้าพเจ้าตังหลายกั๋ตั๋วได้กระตำบำเพ็งแล้ว ทานะมะยัง ว่าโดยอันหื้อตานก็ดี สีละมะยัง ว่าโดยอันฮักษาศีลก็ดี ภาวนามะยัง ว่าโดยก๋านทำต๋นตั๋วหื้อมีสติตั้งมั่นจ๋ำเริญภาวนาก็ดี นิพพานะปัจจโย ขอจุ่งหื้อเป๋นปัจจัยค้ำจูหื้อผู้ข้าตังหลายป๊นภัยรอดแก่พระนิพพานเจ้า อาสวักขยัง อันเสี้ยงไปแห่งกิเลสตังหลาย โหตุ จงมี โน แก่ข้าผู้เจ้าตังหลาย นิจจัง เตี้ยงแต๊แด่เต๊อะ เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย วันนี้เป๋นวันศุกร์สุดสัปดาห์ ปกติเฮาฟังกั๋นวิทยุ แต่ช่วงนี้วิทยุอยู่ในระหว่างซ่อมเนาะ ก็เสาอากาศเปิ้นยังบ่ดีแต๊เตื้อ ตึง 96 ตึง 104 ก็ต้องสุมาอภัยญาติโยมผ่านเฟซบุ๊กเนาะ คนเกิดวันศุกร์ชอบสนุกสนาน มีวาทะโวหาร ชอบรำชอบร้อง ก๋านงานบันเทิงรื่นเริงแอ่นฟ้อน นิสัยสวกก้อมขี้โขดปันหาย คนเกิดวันศุกร์หากิ๋นตึงบ่หมาน ฮักสวยฮักงาม หุมมีเปื้อนมีเสี่ยว จิตใจ๋ซื่อตรง ตึงก็บ่ก๊ดบ่เลี้ยว โจ้โขดง่ายหายเร็ว จ้างอ้อนเมียเก่ง จ้างอ้อนสามีเก่ง ความจริงคนเกิดวันศุกร์มีวาทศิลป์ ชอบศิลปินดีดสีปี่เป่า แบบนี้เปิ้นว่ามา อาตมาภาพก็ว่าไป ก้อนไก๊เอามาอู้หื้อญาติโยมฟังนะ อุสาหรณ์ เต็มเป๋นเศรษฐี มั่งมีม้าจ๊าง บ่ได้อยู่สร้าง ยืนทน มาม้วยมอดมิดดับจิตจากต๋น หนีจากเมืองคนไปสู่โลกหล้า สรรพสิ่งของเงินทองเสื้อผ้า บ่ผิดกายาและน้อง เต็มปี้เต็มมีวงศา อาวอาเปื้อนพ้อง เมื่อเถิงวันต้องลาไป ส่งเถิงป่าช้าเขาก็ว่าไก๋ เครื่องครัวอันใดแบ่งปั๋นมอบเจ้า ของผีของคนปั๋นไว้เขตเฝ้า ละตั๋วเดียวดายป่าว้าง ผู้มีผญาปัญญาสว่าง ขอคิดฮอดกว้างไปนาน คนเฮามนุษย์ในโลกสงสาร บุญกิ๋นบุญตาน จักนำเตียวว่าย คนตี้ทำกรรมก็จักได้ส้าย จักหนีตางใดบ่ป๊น เต็มมีเข้าของเงินทองล้ำล้น บ่อาจสืบซ้นทีหลัง อนาคตะเขตตี้จักหวัง คือมรณัง เหมือนกั๋นเน่อเจ้า เหมือนกั๋นเน่อเจ้า และนายเหย ญาติโยมสาธุชนตี้อยู่ตางบ้านฟังธรรมะ แล้วก็เอาข้อเตือนจิตสุภาษิตเตือนใจ๋ ไปประพฤติปฏิบัติแก่ตั๋วแก่ต๋นไปตางหน้าเน่อ วันนี้เป๋นวันศุกร์ญาติโยม มีก๋านงานเป๋นของตั๋วเก่า เพราะฉะนั้นเปิ้นว่า อนากุราจะกัมมันตา ก๋านงานไม่คั่งค้าง เป๋นมงคลกับตั๋วกับต๋น เพราะฉะนั้นถือว่าเฮาทุกคน ก๋านงานตี้บ่คั่งค้างอากูลคืออย่างใด ก๋านครองเรือนครองชีวิต ต๋ามปกติแล้วจะพบก๋ามความต่อเนื่องในก๋านครอง ปัจจุบันมักใจ๊กำว่ามีหลักในก๋านครองตน ครองคน ครองงาน ครองเรือน ครองรัก และครองสุข ครองตนคือดูตั๋วเก่า ครองคน คนตี้อยู่ในครอบครัว หน่วยงาน องค์กร ครองงาน งานมีอะหยัง งานแบบไหน งานยาก งานง่าย งานละเอียด งานหยาบ ครองเรือนก็เผี้ยวหอเผี้ยวเฮือน กวาดเผี้ยวพัดปัดกวาด ดูแลซ่อมแซม ปฏิสังขรณ์ หื้อมันอยู่ในใก้ๆ สภาพเดิมใจ๊ได้ ครองรัก รักกั๋นอย่างพี่ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ รักกั๋นในครอบครัวก็รักป้อรักแม่ รักปี้รักน้อง ป้อรักบ้าน ป้อบ้านรักแม่บ้านแบบเคารพนับถือ เทิดทูนปู๋จา แม่บ้านฮักป้อบ้านด้วยเคารพนับถือ เทิดทูนปู๋จา ครองรัก ครองสุขนะ มันก็จะสุขไปต๋าม สุขเกิดจากก๋านมีทรัพย์ สุขเกิดจากก๋านใจ๊จ่าย สุขเกิดจากก๋านประกอบภาระ สุขเกิดจากก๋านบ่เป๋นหนี้บ่เป๋นสิน สุขเกิดจากเมื่อหลับเมื่อตื่น เมื่อยืน เมื่อเตียว เมื่อเกี้ยว เมื่อกิ๋น ไปใจ๊ใจ๊ ก๋านงานจึงเป๋นหลักสำคัญในก๋านครองเรือน งานในตี้เน้นในตี้นี้ ภารกิจ หน้าตี้ อาชีพ ก๋านงาน ตี้คนต้องมีหน้าตี้จัดและทำด้วยความรับผิดชอบต่อก๋านงานเหล่านั้น ปัญหาใหญ่ในก๋านทำงานของคนเฮา ต๋ามปกติแล้วแต่ละคนนั้นล้วนอยากได้ อยากมี อยากเป๋น โดยธรรมชาติ โดยอันเป๋นแรงผลักดันของความโลภ ความอยาก แต่ในขณะเดียวกั๋นเฮาลืมไปว่าสิ่งตี้เฮาอยากตังหมดนั้นเป๋นผล ถ้าจะหื้อเกิดผลขึ้นมาตี้เฮาต้องก๋านแล้ว เฮาจะต้องทำงานหนัก และก๋านทำงานนั้นจะต้องทำกั๋นตลอดชีวิต จ๋นอาจพูดได้ว่างานคือชีวิต ชีวิตคืองาน อันจะบันดาลหื้อเกิดความสุข ลดละความตุ๊กข์ลงไปได้ แต่กลับมีปัญหาในก๋านงานตี้สำคัญ และละคนฮักต๋น ถนอมต๋น หวาดกลัวต่อความตรากตรำในก๋านทำงาน คนพร้อมตี้จะอ้างสภาพธรรมชาติตังหลาย เช่น หนาว ฮ้อน หิว กระหาย เจ๊า สาย เตี้ยง บ่าย เย็น ปวดหัว ปวดต๊อง รถติด บ่ว่าง เป๋นต้น แล้วใจ๊เหตุหื้อต๋นได้บ่ต้องทำก๋านงาน ชีวิตคนส่วนมากจึงมีก๋านงานตี้ยังบ่ได้ทำ ทำค้างไว้นัก บางมากพ่องน้อยพ่อง นักพ่องน้อยพ่อง จ๋นก๋ายเป๋นปัญหาอุปสรรคนำไปสู่ความไม่เรียบร้อยของก๋านงาน เกิดภาวะดินพอกหางหมู ร้ายไปยิ่งกว่านั้น บางคนใช้วิธีโยนกลอง โยนความผิดบกพร่องหื้อคนอื่น แม้ในภายในครอบครัวของตั๋วเองก็เหมือนกั๋น ก๋านทำงานเป๋นธุระหน้าตี้ของต๋น ตี้สรุปรวมเป๋นอาชีพ ก๋านงานเป๋นหลักก๋านปฏิบัติระดับศีล คือสัมมาอาชีวะ ตี้ก๋านงานนั้นจะต้องอยู่ในกรอบของกฎหมายศีลธรรม ตี้พระพุทธเจ้าทรงแสดง เป๋นเหตุหื้อเกิดความสุข ตี้สืบเนื่องมาจากก๋านทำงานตี้ปราศจากโต้ษ พระพุทธศาสนาเป๋นศาสนาแห่งความเพียรพยายาม ผลทุกอย่างต้องเกิดขึ้นมาจากก๋านสร้างเหตุ เพื่อหื้อเกิดผลต๋ามตี้ต๋นต้องก๋าน ด้วยความเพียรพยายามอย่างต่อเนื่อง และมีความเฉลียวฉลาดทุกขั้นตอนของก๋านทำงาน พระพุทธเจ้าทรงปรารภและทรงแสดงเรื่องนี้ไว้เป๋นอันมาก เช่น มีความอุตสาหะพยายาม มีสติ มีก๋านทำงานตี้สะอาดเรียบร้อย มีปัญญาใคร่ครวญพิจารณาทุกขั้นตอนของก๋านทำงาน มีความสำรวมระวัง เลี้ยงชีวิตต๋ามหลักธรรมะ และตี้สำคัญ มีความไม่ประมาท ก๋านทำงาน ญาติโยมสาธุชนท่านผู้ฟังตังหลาย บ่หื้อเกิดความคั่งค้างอากูลหมักหมมสะสมเอาไว้ เป๋นดินพอกหางหมู ต้องทำงานบนพื้นฐานดังกล่าว ในขณะตี้ทำงานต้องมีความต่อเนื่องในก๋านใจ๊ความพยายามอย่างชาญฉลาด ดังตี้เปิ้นกล่าวเอาไว้ นึ่ง ทำก๋านงานตี้ต้องรับผิดชอบในขณะนั้นๆ หื้อสำเร็จลุล่วงไปด้วยดี สอง ทำก๋านงานตี้อาจจะมีแทรกซ้อนเข้ามาในบางโอกาส หื้อสำเร็จลงด้วยความเรียบร้อยต๋ามสมควรแก่เวลา สาม ต้องทำก๋านงานนั้นด้วยความหมั่นขยันเอาจริง มีความอดทน อดกลั้น พยายาม อันเป๋นหลักก๋านในก๋านทำงาน สรุปแล้ว ความรอบรู้ ทำงานได้อย่างรวดเร็ว และสำเร็จลงด้วยความเรียบร้อย เมื่อเป๋นเช่นนี้ ได้ก๋านงานตี้รับผิดชอบ ก็จะสำเร็จลุล่วงไปด้วยความเรียบร้อย ต๋ามสมควรแก่กรณีตี้สืบเนื่องมาจากก๋านทำงาน ก๋านงานได้ ทำงานได้ ทำงานดี ทำงานเป๋น และเป๋นงาน อันเป๋นหลักสำคัญในก๋านประกอบอาชีพของคนตี้มีความฉลาด เป๋นนายของงาน แทนตี้จะหื้องานเป๋นนายของตั๋ว จากมงคลเรื่องดังกล่าว ญาติโยมสาธุชน ก็เป๋นสิ่งตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องมีก๋านศึกษาตระดับฟัง มีความเฉลียวฉลาดต๋ามแขนงแผนก ก๋านมีวินัยตี้ศึกษาสำเหนียกดีแล้ว จะเป๋นก๋านพัฒนา สุข รักษาคุ้มครองตั๋วเก่า ก๋านอู้จ๋าวาจ๋าตี้เป๋นสุภาษิตก็เหมือนกั๋น ก็เป๋นงานอย่างนึ่ง งานใจ๊ปาก ก๋านเลี้ยงดูป้อแม่ บุตรธิดา ภรรยา สามี เป๋นหลักในก๋านบริหารครอบครัว หลักในก๋านครองเรือนครองสุข องค์ธรรมตี้ใจ๊ในก๋านบริหารก๋านจัดก๋าน อันเป๋นอุดมมงคล ก็คงเป๋นเรื่องหลักสามประก๋าน แม้ในโอกาสต่อไปก็มีลักษณะเช่นเดียวกั๋น แต่มงคลต่อไปจะกระจายออกไปเถิงฐานะของคนดี สีสังคมของชาติของศาสนา จากฐานเบื้องต้นจักอันประณีตเรียบร้อยด้วยประการต่างๆ ก็คือก๋านให้ ก๋านประพฤติ ก๋านสงเคราะห์ญาติ กรรมคือก๋านกระทำทุกอย่างตี้ปราศจากโต้ษ และยังทรงใช้กำว่านี้เป๋นอุดมมงคล เพราะฉะนั้นญาติโยมสาธุชน สิ่งต่างๆ เหล่านี้เป๋นความละเอียดอ่อน เป๋นความถี่ถ้วน ก๋านกระทำบำเพ็ญหื้อเป๋นไปในแต่ละครั้ง ในก๋านแต่ละโอกาส ก๋านจะดำเนินชีวิตของเฮาหื้ออยู่เย็นเป๋นสุขก็ต้องมีก๋านงาน ดังตี้อาตมาภาพก้อนไก๊เอามาอู้หื้อญาติโยมฟัง เป๋นส่วนนึ่งในก๋านทำงาน ทำงานหื้อได้ ทำงานหื้อดี ทำงานหื้อเป๋นมงคล แล้วจะได้นำตั๋วนำต๋นไปสู่จุดประสงค์และเป้าหมาย ต๋ามตี้เฮาตั้งความวาดหวังแล้วก็หวังวาดเอาไว้ เพราะฉะนั้นรายก๋านเสียงธรรมรับอรุณภาคเจ๊า ก็เป๋นส่วนนึ่งตี้จะหื้อเป๋นก๋ำลังใจ๋ หื้อญาติโยมสาธุชนได้สะดุ้งตื่นมืนต๋า ไหว้พระสวดมนต์ สังวาสสวดสาธยายพุทธคุณ ธรรมคุณ สังฆคุณ อย่างน้อยๆ ก็อิติปิโสพาหุง สำรวจศีลของตั๋วเก่าทุกๆ วัน เปิ้นว่าคนดีมีคนรัก ใครก็สน คนดีแม้นตกอับก็ไม่จน เป็นคนดีแม้นจะจนก็มีกิน คนดีไปที่ไหนเขาก็ช่วย คนดีอยู่ที่ไหนพระก็เห็น คนดีอยู่กับใครก็เยือกเย็น คนเย็นอยู่กับใครก็สบายนะ อันนี้เป๋นฐานะของความเป๋นคนดี เฮาต้านตังหลายต้องก๋านปรารถนาความสุขสบาย ในก๋านดำเนินชีวิต ก็ต้องหื้อมีชีวิตตี้อุดมสมบูรณ์ไปด้วยข้อคิดชีวิตใหม่ว่า ครอบครัวก็ขอหื้ออบอุ่น กิ๋นข้าวก็ขอหื้ออิ่มหนำสำราญ ก๋านงานก็ขอหื้ออึด คืออดทน เงินก็ขอหื้อออม เก็บหอมรอมริบ โทสะก็ขอหื้ออั้น โทสะก็ขอหื้ออั้น ฮักษาศีลนักๆ บ่อยๆ มั่นคงก็อั้นโต้ษเอาไว้ ยิ้มหื้อออก อบายมุขหื้ออด ดีหื้ออวด ศาสนาหื้ออิง อุ่น อิ่ม อึด ออม อั้น ออก อด อวด แล้วก็อิงนะ อันนี้คือสำเร็จสัมฤทธิ์ดังตี้เฮาปรารถนาเหมือนกั๋นหมด น้ำธรรมคำสอนเป๋นข้อละเล็กละน้อยนะ ตี้เฮาต้องกึ๊ดพิจารณา หมั่นสำรวจความก้าวหน้าของเฮาเสมอว่า ศรัทธา ความเชื่อ ความมั่นใจ๋ในพระรัตนตรัยว่า พระพุทธเจ้าได้ศึกษาเรื่องพระไตรรัตน์ว่า พระพุทธเจ้ามีคุณ 56 มีปัญญาคุณ บริสุทธิคุณ มหากรุณาธิคุณ พระธรรมเจ้ามีคุณ 38 ละชั่วหื้อทำดี ละฮักษาคนประพฤติดี ปฏิบัติชอบหื้อเป๋นคนดี และคุณพระสังฆเจ้า 14 พระรัตนตรัยคือพระไตรรัตน์ ไตรสิกขา ก็คือศีล สมาธิ ปัญญา เฮาสวดทุกวัน เฮาสมาทานทุกวัน ถ้าเป๋นไปได้ กั๋วมันผิดมันพลาด ก็หน้าพระพุทธรูปบ้านเฮาก็ได้ ว่าอย่างอาตมาว่าตะกี้ว่า แป๋ตวยเนาะ จะได้ย้ำเข้าใจ๋อย่างลึกซึ้งนะ พุทธัง สรณัง คัจฉามิ ข้าพเจ้าขอเถิงซึ่งพระพุทธเจ้าว่าเป๋นตี้เปิ้งเนี่ย คนเมืองเปิ้นว่าเป๋นตี้เปิ้ง หรือคนไทยเปิ้นว่าเป๋นตี้พึ่งนะ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ แม้ครั้งตี้สอง ข้าพเจ้าขอเถิงซึ่งพระพุทธเจ้าว่าเป๋นตี้เปิ้งนะ ตติยัมปิ พุทธัง สรณัง คัจฉามิ แม้ครั้งตี้สาม ข้าพเจ้าขอเถิงซึ่ง แม้ครั้งตี้สาม ข้าพเจ้าขอเถิงซึ่งพระธรรม พระพุทธเจ้าว่าเป๋นตี้เปิ้งเนี่ย อันนี้ก็ขออนุโมทนาเน่อ มีศรัทธาเชื่อมั่น มีศีล ประพฤติดี มีวินัย เลี้ยงชีพสุจริต อยู่ร่วมกันด้วยไมตรี ยินดีในสิทธิของตน ไม่สับสนประเวณี เปล่งวจีโดยศีลโดยสัตย์ เคร่งครัดในความไม่ประมาณนะ คือความไม่ประมาทนะ เคร่งครัดในความไม่ประมาท ยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิดนะ อันนี้คือไม่ประมาท สุตะก็คือเล่าเรียนสดับฟังศึกษาหาความฮู้อยู่เสมอ โดยดำเนินก๋านต๋ามองค์แห่งพหูสูตรทุกประก๋าน ฟังให้หมด พหูสูตตา จดให้มาก ทะตา ปากต้องไว วจสา ปริจิตา ใจ๋ต้องคิด มนสานุเปกขิตา ไม่ปิดกั้นวิสัยทัศน์ของกั๋นและกั๋น สามีไม่ปิดกั้นวิสัยทัศน์ของภรรยา ภรรยาไม่ปิดกั้นวิสัยทัศน์ของสามี พ่อแม่ไม่ปิดกั้นวิสัยทัศน์ของลูก ลูกไม่ปิดกั้นวิสัยทัศน์ของพ่อของแม่ เจ้านายไม่ปิดกั้นวิสัยทัศน์ของลูกน้อง ลูกน้องก็ไม่ปิดกั้นวิสัยทัศน์ของเจ้านาย เพื่อนหญิงเพื่อนชาย ไม่ปิดกั้นวิสัยทัศน์ซึ่งกันและกัน ผู้ร่วมงานซึ่งกันและกัน งานใหญ่งานน้อย งานนิดงานหน่อย งานมาก งานยากงานง่าย งานยากงานง่าย ก็ขอหื้อเป๋นงานตี้เฮาบ่ปิดกั้นวิสัยทัศน์ แสดงความคิดเห็น เอาความถูกต้อง บ่เจื้อวันเหนือ บ่เจื้อกำใต้ เหมือนธรรมเรื่องหมู่หิน พญาพรหมทัตราชา เจื้อนางกาไว เอาเมียหลวงไปลอยน้ำ เอาลูกบ่าวสองคนไปลอยน้ำ อันเนี้ยเป๋นเรื่องตี้น่ารังเกียจ น่าละอาย ไปเจื้อคนนั้นคนนี้ สังคมเฮาก็มีเหมือนกั๋น เถิงวันนี้นะ บางทีอยู่ตวยกั๋นมาจ๊าดเมิน อยู่กับแม่บ้าน พญาบ้านเรา แม่บ้านคือสุมาเต๊อะ เมียหลวง บ่มีลูกมีเต้า มีหลักมีฐาน เออ เอาเมียน้อยมา เอาอนุมา ก็อย่าหื้อปะล้ำปะเหลือ มันมีแถมฮูกะ มันมีแถมช่องกะ มันมีแถมตางกะ บางทีบางครั้งภรรยาหลวงป่วยเป๋นพยาธิอยู่หั้นนะ โอ้ ก็ยังบ่ผ่อกั๋น ล้มนอนนอนเสื่อ บ่ดูบ่แล บ่เอาใจ๋ใส่ บางทีก็เปิ้นฮ้องว่าสุภาพบุรุษนะ อันนี้สุภาพสตรีก็เหมือนกั๋น ผัวหลวงเนาะ ผัวหลวงก็ป่วยอยู่หั้นน่ะ นอนเป๋นพยาธิ เออ เป๋นรังเกียจรังงอน เป๋นจะเป๋นจัง ยุบก็บ่ได้ กำก็บ่ดีอะ เป๋นจะเป๋นจัง คนเฮามันตึงมาต๋ายฮางเก่าเหมือนกั๋นหมดอะ น้อยๆ ไป แต่ถ้าเปิ้นดีเฮาก็บ่ว่า มันมีสามระดับหรอก ระดับดีมาก ดีที่สุดเนาะ ดีมาก แล้วก็ดีธรรมดา นี่เฮาก็แยกแยะ บางคนก็พ่อบ้านบ่สบาย เออ ไปมีอนุแถมเนี่ย บางทีก็ป้อแม่อยู่ตวยกั๋นสองต๋ายายป่วย ป้อดูแลแม่ แม่ดูแลป้อ ลูกก็ไปเซาะทำก๋านทำงานไก๋ อยู่ไก๋ไหนก็มันบ่ใจ้อยู่เมืองนิพพาน ญาติโยมก็บ่ดูแลป้อแม่นะ ปล่อยป้อแม่ปล่อยปละละเลย บางทีก็ป้อแม่มีสมบัติพัสถานเอาไปขาย เอาไปจ๋ำนอง ศรัทธาบ้านอาตมาภาพนี่ก็มีหลายหลังคานะ เป๋นลักษณะอย่างเงี้ย เอาเข้า เอาเข้า เปิ้นก็มายึด เอาเข้า เอาเข้า ก็บ่ได้อยู่บ้านก็เลยร้างเลย ป้อแม่ก็ต้องไปขอบ้านเอื้ออาทร สิ่งต่างๆ เหล่านี้มันเป๋นสิ่งตี้เกิดขึ้นในสังคม เพราะคนเฮารุ่นใหม่มันกิ๋นนมสัตว์ มันก็ทิ้งทิ้งขว้างๆ ระดับเจ้าอาวาสก็เหมือนกั๋น ญาติโยม บางวัดมีเป๋นสี่ เป๋นห้า เป๋นหก เป๋นเจ็ด เออ บ่ได้สนใจ๋เจ้าอาวาส เจ้าอาวาสนี่สนใจ๋ลูกน้อง กว่าลูกน้องจะอดจะบ่ได้กิ๋นอิ่มกิ๋นเต๋ม อันเนี้ยเป๋นเรื่องตี้น่าละอาย มีจิตใต้สำนึก วัดแต่ละวัดก็ต้องไหว้พระสวดมนต์เจ๊าแลงส่วนตั๋วนะ ถ้าเฮาคิดว่าเฮาบ่สวดมนต์ บ่ไหว้พระ บ่สวดมนต์สมาธิส่วนตั๋ว ก็บ่ต้องอยู่เป๋นตุ๊เป๋นพระ อยู่หื้อเปิ้นเอาผ้าเหลืองปกต่อเยียะหื้อนะ ต่อไปก็พยายามทำหื้อได้ อันเนี้ยญาติโยม ฟังให้หมด จดให้มาก ปากต้องไว ใจต้องคิด ไม่ปิดกั้นวิสัยทัศน์ เผื่อแผ่เสียสละ เผื่อแผ่ก๋ำลังก๋ายก๋ำลังใจ๋ เอื้อเฟื้อมีน้ำใจ๋ จ้วยเหลือใจ๋กว้าง วัดนี้เฮามีกิจกรรมอันใดเฮาก็จ้วยกั๋น ใจ๋บ่คับแคบ บ่หันแก่ตั๋ว จิตใต้สำนึกคนหันแก่ตั๋วทั้งนั้นอะ โดยมาก หันแก่ตั๋ว หันแก่กิ๋น หันแก่ได้ มันถ้าหันแก่ตั๋วแล้วมันตึงเหมือบ่เหลือตั๋วด้วยซ้ำไปนะ เอาแต่ตั๋ว ต้องถือว่า หากไม่ได้ช่วยปวงชนให้พ้นทุกข์ เราจะมีความสุขหรือไฉน หากไม่ได้ช่วยปวงชนให้พ้นภัย เราจะเป็นผู้ยิ่งใหญ่ไม่ได้เลย ปัญญาความรอบรู้ รู้คิด รู้คติ รู้พิจารณา เข้าใจ๋เหตุผล รู้จักโลกและชีวิตความเป็นจริง จะนำตุ๊กมาปลุกให้ต่อสู้ อย่าอยู่อย่างอ่อนแอย่อมแพ้พ่าย จงใฝ่รู้ สู้สิ่งยากแม้มากมาย มุ่งเป้าหมายสูงสุดคือหลุดพ้น รายการเสียงธรรมรับอรุณภาคเจ๊า เจ๊าของวันศุกร์สุดสัปดาห์ ญาติโยมได้ยินได้ฟังแล้ว นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ จักบ่ได้ถลำผิดพลาดคลาดเคลื่อนจากความเป็นจริง เจ๊าวันนี้รายการเสียงธรรมรับอรุณภาคเจ๊า ได้ดำเนินรายการมาก็พอสมควรแก่เวลา ขออาราธนาเอาคุณพระศรีรัตนตรัย คือคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า ปกปักฮักษา ดังวลีประพันธ์กำกล่าวเอาไว้ว่า พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังวังเกสา อะระหังพุทโธ นะโมพุทธายะ ขออนุโมทนา เจริญปอน แอ่วเมืองย่างกุ้ง นุ่งสะโหล่งเป๋นต๋า มิงกะลาบาเป๋นภาษาของเปิ้น ดอยสุเทพเป๋นศรีประเพณีงามต๋า เมืองเหนือล้านนามีมนตราเจ็ดลำ ลวดแวะแอ่วน้ำตกห้วยแก้วน้อ เกิดปี๋มะแมหรือปี๋แป๊ะดังอั้น พระธาตุงามล้ำ ดอยสุเทพงามต๋า ถือดอกไม้ไหว้สักการะ ศิษย์พระพุทธะต๋นบุญล้านนา ขอวันต๋าไหว้สาครูบาศรีวิชัยเจ้าต้าน ครับ ไปกราบไปไหว้น้อ ต๋นบุญแห่งล้านนา ได้สร้างถนนหนตางตางไก๋ บุกเบิกเติกไทยไปเถิงตี้หั้น พระธาตุดอยสุเทพวิเศษเจ็ดลำ น้ำตกไหลธารวิวงามขนาด วันต๋ามะแมปี๋แป๊ะแวะมาไหว้สา รูปเหมือนครูบาตี๋นดอยสุเทพ เกิดปี๋วอกหรือว่าปี๋สัน อยู่ภาคอีสานม่วนเงินบ่น้อย โอ้ จะได้ไปแอ่วภาคอีสานก่อนกาเจ้า แป๋งจิตแป๋งใจ๋หมดใสเป่งปอย สดชื่นจื่นจ้อย เรียบร้อยสุขสม คนใด